วัสดีค่ะ เอฟซีทุกท่าน วันนี้ก็พาทุกคนเก็บเห็ดเนาะค่ะ วันนี้เป็นคลิปที่สองของวันเสาร์นะคะทุกคน ก็พาทุกคนหาเก็บเห็ดทรัดนะคะ ทรัดคันเตอร์แลนด์นะคะ วันนี้ค่ะ ไปเก็บกับต้อนะคะ ช่วงนี้เห็ดทรัดก็ยังดอกไม่ใหญ่นะคะทุกคน แต่ว่าราคาดีนะคะ ราคาดี ดอกก็ยังไม่โตนะคะ กว่าจะได้เต็มถังหนึ่ง ก็ใช้เวลานานมากค่ะทุกคน ใช้เวลานานมากค่ะ เพราะว่าเห็ดตัวนี้มันจะเป็นดอกเล็กๆ เหมือนเห็ดเข็มบ้านเรานะคะทุกคน ดูค่ะ นี่ค่ะ เอฟซี ต้อก็จะพาเอฟซีเก็บเห็ดเข็ม เห็ดทรัดคันเตอร์แลนด์นะคะ ช่วงนี้ดอกยังไม่โตนะคะ ดอกยังเล็กอยู่ แต่ดอกขนาดนี้เป็นเห็ดที่ออกใหม่แล้วก็จะอร่อยมากค่ะ มันก็เก็บบ่ง่ายเนาะค่ะพี่น้อง มันดอกน้อย มันบ่เต็มถังง่าย ฉะนั้นเก็บเห็ดทรัด ต้อสิบ่ค่อยทำคลิปปานใดเนาะจ้ะ นานๆ จะทำคลิปทีนะคะทุกคน นี่ค่ะ เขากำลังออกเต็มอยู่ ดอกน้อยๆ นะคะ กำลังจะออกเยอะ ต้อขออนุญาตเว้าไทยเว้าลาวผสมกันเนาะจ้ะพี่น้อง พูดไทยพูดลาวผสมผสานนะคะ ต้อก็เข้าใจเอฟซีที่อยู่บางกอกนะคะทุกคน กรุงเทพ ที่ฟังภาษาอีสานก็ไม่ค่อยได้ แต่ว่าก็พยายามดูต้อนะคะ ต้อขอบคุณมากค่ะ เอฟซีที่กรุงเทพนะคะ ขอบคุณมากค่ะ ที่ติดตามและรับชมต้อนะคะ นี่ค่ะ มันก็ออกเยอะมาก แต่ว่ามันดอกยังไม่โตนะคะทุกคน ดอกยังเล็กอยู่ มันมีถุงอยู่ในถังนะคะ ถุงต้อเอามาเพื่อเจอเห็ดคันเตอร์แลนด์เนาะค่ะ ต้อก็สิได้เก็บเห็ดคันเตอร์แลนด์ไปด้วย มีร่องรอยคนมาเก็บเหมือนกันค่ะทุกคน มีร่องรอยคนมาเก็บเหมือนกันค่ะ แต่เขาคงไม่เก็บเยอะเพราะว่ามัน โอ้ย เขามาเอาแต่ดอกใหญ่ๆ พี่น้องคะ เขามาเก็บดอกใหญ่แล้ว นี่ค่ะ ร่องรอยเขามาเก็บ โอ้ เขามาเก็บก่อนต้อแล้วจ้ะ จุดตรงนี้ เพิ่นมาเก็บดอกใหญ่เนาะจ้ะ แต่ก็บ่เป็นหยัง ต้อก็สิเล็มเอาไปเรื่อยๆ เนาะจ้ะ เพราะว่าเล็มเอาก็ได้คือเก่าเนาะ ต้อเห็ดดับซะอย่าง เรื่องอะไรจะไม่ได้ มันไม่ได้เก็บง่ายๆ ค่ะ เห็ดตัวนี้เก็บยากมาก จับนิดจับน้อยก็หักนะคะ ยิ่งดอกมันเล็กๆ จังซี่ยิ่งเก็บยากเนาะค่ะ แต่เก็บไปตัดขายที่บ้านก็ได้อยู่ จักหน่อยก็สิได้เก็บไปตัดขายอยู่บ้านค่ะ เพราะว่าอากาศมันมืดเร็วค่ะ ถอนเอาคือต้นกล้าเลยเนาะค่ะพี่น้อง เสียงถอนเห็ดอันนี้ดังพุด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  โอ้ย เจ้ามาถอนเอาต้นใหญ่ให้จากข่อยแท้เนาะ เบิ่งเลยค่ะ ถอนมันๆ พี่น้องค่ะ มันมีคนถือกล้องให้จักคนนี่มันจาบเลย ถอนเอา ถอนเอา ตัดขาไปนำ ต้อสิทำอีกสักคลิปหนึ่งเนาะค่ะ แล้วต้อก็สิจับยาวเลยเนาะค่ะพี่น้อง ต้อก็สิจับยาวเลย ทำคลิปนี้เสร็จเนาะค่ะ เพิ่นมาตัดเอา เพิ่นมาตัดเอาเนาะค่ะ เพิ่นมาเอาแต่ดอกใหญ่ๆ อุ้ย ตรงนี้จะอยู่ใกล้คลองน้ำค่ะ จะดอกใหญ่ เมื่อกี้สามีต้อโทรมานะคะ ต้อเลยบ่รับสายเพิ่น เพราะว่าต้อทำคลิปอยู่เนาะค่ะ เฮ็ดคลิปแล้วแล้วจั่งสิโทร ตอนนี้อยู่กับเอฟซีก่อนเนาะจ้ะ ขออยู่กับเอฟซีก่อน ไผบอกว่าอยากมาเก็บนำต้อ อันโทมัสอันน่ะ ดูค่ะ ตรงนี้เวิ้งนี่อย่างหลายเด้เนาะ แต่ก็เก็บยากอยู่คือเก่าแล้วเนาะค่ะ เพราะว่ามันดอกบ่ใหญ่ ค่อยๆถอนไป เทิงอยากได้หลายเนาะพี่น้อง เทิงรีบอยากได้หลายเนาะจ้ะ คือว่าล่ะ เวลาเป็นเงินเป็นทอง เอ้ย ยามตั้งขานี่บ่ได้นี่ ต้อก็สิเก็บจั่งซี้เด้อค่ะพี่น้องจ๋า เพราะว่าเวลาต้อตั้งขาบ่ได้ ต้อก็สิเก็บลักษณะดึงมาจั่งซี้ก่อน แล้วจั่งไปตัดขาเนาะจ้ะ มันไม่ใช่เรื่องง่ายที่จะตั้งขากล้องในนั่น ป่าหินมันหลาย อยู่นำป่านำบุงต้อก็บูเอาเบิดเนาะจ้ะพี่น้อง บูเอา จกเอาเบิด เก็บเอาขึ้นเทื่อละดอกก็ได้คือเก่าเนาะค่ะ ต้อถนัดเก็บแบบนี้นะคะ ถนัดเก็บแบบว่า จกเอาเทื่อละดอก ป่าเห็ดทัดต้อมันก็สิบ่หนาเนาะค่ะ บ่หนาคือป่าเห็ดผู้อื่น ตั้งกล้องตัดเอาจุดๆๆๆ คือเพิ่นบ่มีหรอกค่ะ มีแต่ส่วนมากมาจกเอานำป่า จบคลิปนี้ต้อก็สิพาทุกคนกลับบ้านเนาะค่ะพี่น้อง ต้อหิวข้าวจ้ะ สามีต้อก็โทรมา ต้อก็เลยรับสาย เพิ่นว่าเพิ่นกำลังสิกลับบ้านจ้ะค่ะ ต้อก็สิไปกินข้าวเนาะค่ะ ต้อก็หิวข้าวคือกัน บ่ห่อข้าวมาเนาะค่ะ เพราะว่าเก็บอยู่ใกล้ๆบ้านนี่แหละค่ะ เห็ดทัด บ่ได้ไปเก็บไกล ดูค่ะ มันสิอยู่ใต้ป่าบลูเบอร์รี่เนาะค่ะ ป่าบลูแบร์ค่ะ อากาศมื้อนี้หนาวค่ะทุกคน อากาศหนาวเย็นมากจ้ะ มื้อเช้าอันนั้น เป็นน้ำแข็งนะคะ สนามหญ้าเป็นน้ำแข็งนะคะ อากาศเย็นแล้ว กันยายนเข้ามากะ เป็นอากาศที่หนาวเย็นแล้วค่ะ ฤดูใบไม้ร่วงเข้ามาแล้วค่ะทุกคนจ๋า มา ฤดูใบไม้ร่วงเข้ามาแล้วก็ เริ่มหนาวแล้วค่ะ สวีเดน มื้ออื่นต้อก็สิมาป่านี่อีกคือเก่าแหละเนาะพี่น้องเนาะ เพราะว่า เก็บบ่ทันได้เบิดเนาะค่ะ ทันได้เบิดจุด ก็สิเก็บอยู่แถวนี้ล่ะ ช่วงนี้ หลังเลิกงานต้อก็สิวิ่งเข้ามาป่านี่คือเก่าแล้วค่ะ เพราะว่าบ่อยู่ไกลบ้าน วิ่งเข้ามาเก็บ คันมันมืดไวก็ได้กลับบ้านง่ายๆนะจ๊ะ หาเก็บพอได้อยู่ได้กิน นี่ค่ะ เก็บเอานำป่าหมากนี่แหละเนาะจ้า ใบมันก็ร่วงเบิดแล้ว ปีนี้บ่มีหมาก ถ้าธรรมดาคันมีหมากนี่ใบมันร่วงสิหมากสิเต็มอยู่เนาะ แต่ แต่ว่าปีนี้บ่มีมากค่ะ แถวต่อบ่มีมากเลย ไม่มีผลเลย ก็หลายอยู่เนาะจ้ะ หลายอยู่ หลาย แต่ว่าก็เก็บยากจักหน่อย เดือนหน้าเพิ่นก็สิล่ากวางแล้วเนาะค่ะ ล่ากวางมุดเดือนหน้า เป็นเส้นเป็นสายอยู่ค่ะ ตรงนี้ดอกใหญ่ดี ตรงนี้ดอกใหญ่งามๆ พี่น้อง นี่แต่ว่ามันจกยากเนาะจ้ะ ดอกใหญ่ขายาว เบิ่งนะจ้ะ เก็บเห็ดทัดค่ะ เอาเห็ดทัดมาขายค่ะ มื้อนี้จ้า วันนี้รีบออกจากป่า เพราะต้องขายเห็ดนะคะทุกคน เฮ้ย เถ้าแก่มาไวคักมื้อนี้ ได้แล่นออกจากป่าโตโหลโตโส นาย วิ่ง ต่อไป อ๋อ ต่อไปนี้ 5 โมงใช่ไหม เริ่ม 5 โมง แกมาไวคักมื้อนี้ก็เลยแบบว่าต้องรีบออกจากอันป่าเนาะค่ะ ต่อไปนี้ 5 โมงทุกวันพะนะ 5 โมงทุกวันก็สิล่าวออกมาจากป่ามาตัดเอาอยู่บ้านพี้แล้วเนาะ เนาะเถ้าแก่เนาะ เว้านำเด้อ บ่ได้เป็นเถ้าแก่ อันนี้มาดามเนาะ อันนี้ค่ะ ขายเห็ดทัดค่ะมื้อนี้ เก็บเห็ดทัดคันตะแลนจ้ะมื้อนี้จ้า บ่ได้เก็บเห็ดเหลือง ได้เห็ดเหลืองมาลังหนึ่งอยู่จ้ะมื้อนี้จ้ะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ